দেখরায়নি, দেখরায়নি জমিদারর ফুয়াইন, জমিদারর ঘরো জমিদার অকল যে এখনো পর্যন্ত ঘুমাইরা। হি? হায় রে হায়, অলানি দিন যাইবো, অলানি তুমরার দিন যাইবো রে, হে? মরবায়, মরবায়, হে, জমিদারর ফুয়াইন, হে, আর জমিদারর বেটিনগুলা ঘুমাইতায়, ঘুমাইতায়, তুমরা ঘুমাইতায়। হে, হায় রে হায়, হে, কিতা রে? হে? হায় রে হায়, কারে কিতা অইছে? হায় রে হায়। হি? দেখরায়নি? এই জমিদারর ঘরো জমিদার অকল, লেফ গাত দিয়া ঘুমাই যাও, ঘুমাই যাও, আমি সব কাম করি। হুঙ্গা জমিদারর ঘরো জমিদার অকল, হে? ঘুমাও রে, ঘুমাও। আমারে অউ বৈতলর লাখান মানষর গেছে ডেন্ডুরা খাইরাম আর আমি। হায় রে হায়, অউ কামটা আমি একলা একলা করি রে, একলা একলা করি। হে? হে? অউ দেখো, জমিদারর বেটি উঠছে। অউ দেখো, জমিদারর ফুড়ি। কি দেখো? হে, বেশে বাশে বারইছে। কিতা? হে? এরে, ইলা চিল্লাচিল্লি কররায় কেনে? এরে, হেই, চিল্লাচিল্লি করতাম না তে, ওয়াজ ফরমাইতাম নি, ওয়াজ ফরমাইতাম নি? দেখ, দেখ। ও রইসাব, ইলা চিল্লাইরা কেনে রে বা? রাইত দেরি করি ঘুমাইছি। কেনে মে? ও রাইত না ঘুমাইয়া কিতা কুনু সাধনা উধনা কররায় নি? ও মেহেরজান, মেহেরজান, ই বিয়ান তো বাবা কি কি চিল্লাইবে? এ? ও দমনা মারি মামুতে চিল্লাইরা উঙ্গা বিয়ামলি। এরে, ও কুম্ভকর্ণ অই গেছত না কিতা, ঘুম ভাঙ্গে না? ও, ভাইসাব নি? ও ভাইসাব, আমরারে কিতা তুমি শান্তিতে ঘুমাইবার দিতায় নায় নি? হে? এই হারুন, ও হুনানি, আমি বুঝি তারে ঘুমাইতে দেই না, আমি তোরে ঘুমাইতে দেই না, নানি, তোরে খাওয়াই আমি, হে? তুমি বিপরীত, একটা কইলে আরেকটা বুঝো। কিতা কইলে? তুইও তার পক্ষে? তুমরা মনে কর সকল দিন তে একজুট মানছো, আমার তো অখন মনে অর তুইও তার পক্ষে লইছত, হে? আমার তো অখন, না, না, তে তুমরা থাকো, তুমরা থাকো, তুমরা চলো, আমি আর নাই, আমি আর নাই তুমরার লগে, যাও, যাও। ও ভাইসাব, তুমি রাগ করো কেনে বা? তুমারে তো কেউ কুন্তা কইছে না। তুমার ভাই অলাউ, কইলে একটা আর বুঝইন আরেকটা। কিতা অইলো? দিল নি, মূল্য দিল নি, মূল্যহীন, বুরু মিয়া মূল্যহীন, দাম নাই, বুরু মিয়ার দাম নাই, বুরু মিয়ার দাম গেছে গিয়া দেখ, বুরু মিয়ার দাম তো নাই। আর কই থাকতায়, অতা থাকতায় নি, থাকার কুনু কুদরত নাই। বুরু মিয়া শেষ, ও গেল রে। এই বেটা, হ্যাঁ? তুই তো কাইল বেড়া লাগাই দিছলে। দেখছস নি কিলা আতর আলী চাচায় চউখ লাল করছিলা? কিতা করতাম ক চাইন? মুখ ফিছলিয়া মুখেদি বার অই গেছে। মুখ ফিছলা বার অই গেছে না নি? এরলাগি যেন মনে কয় অনো যেতায় মনে কয় অতা কইতে নি। অইছে রে বা, আতর আলী চাচায় রাগ করছইন, তুইও দেখি রাগ করিলাস। তে কিতা? হেশুনু মিয়ার উঠিত ফিফড়া উঠি যিবো। অইছে রে বা, ইলা আর অইতো নায়। কথাটা মনে থাকে যেন। আর আতর আলী চাচা যেকুনু বৈঠকো থাকলে বুঝতে হুইন্না মাতিস। আচ্ছা রে বা। অখন চল। জমিদারর ঘরর জমিদার, জমিদারগিরি আমার লগে দেখায়, জমিদারগিরি আমার লগে চলে না, চলবে না, আমার লগে জমিদারি চলবে না। কিতা বা? এ বিয়ান্তি বালা কুয়াই রওনা দিছো? আর কইও না রে ভাই, আমার কপাল, আমার কপালে রে ভাই, কুনু লাখানু মাথা ঠিক রাখতাম পারাম না। মাথার মাঝে এমনে খালি বইছাল দের রে ভাই, খালি বইছাল দের। আমার মনে হয় বইছাল আইছে লাগে। কেনে চাচা, কিতা অইছে? কিতা অইছে কইরে নি? অউ যে আমার বাড়ির দুই বিয়ামল আছইন, অতারে লইয়া আমি বউত সমস্যার মাঝে আছি রে বাবা। ও, তুমার ভাইয়াইন্তর কথা করায় নি? একগু ঘুম থাকি উঠইন দুই পরিবারলা। এরে, এগে কবিতা, কবিতা লইয়া ব্যস্ত। আর এগে মারবে, মারবে, মারবে। ও অতা কররা, অতা লইয়া আছি আমি, অতারে লইয়া আছি। কুন্তা করইন না, দুইওটা মানষে কুন্তা করে না। মনু মিয়া তো বালা মানুষ বা, কবিতা লেখইন, আমরারে মাঝে মাঝে হুনাইন। তুমরা যে কবিতা হুনো যে, তুমরা যে কবিতা হুনায়, তুমরা কিতা তার কুনু ভাত খাও নি? দূর ও বা, ভাত খাওয়াইতো কেনে? হে, ভাত খাওয়াইতো না নি? মিয়া আমার থাকইন, আমার খাইন, আমার ফিন্দইন, আমার সব থাকইন, আর গান গাইন দেখি তুমার তানর। অইছে রে বা, ইতা আস্তে আস্তে ঠিক অইযিবোগি। আরোকটা কথা, ফুরুতরে বিয়া শাদি করাইতায় না নি? কইন্যা কিগিয়ে দিতো ই বেয়ামলরে? আচ্ছা, ইটা আমার উপরে ছাড়ি দেও। আমি এক সময় তুমার বাড়িত আইয়া তার লগে মাতমুনে। আমার এখন একটু যাওয়া লাগের, একটা সালিশো যাইতাম। আচ্ছা, আচ্ছা ভাইসাব, তুমি একবার আইও রে বা, আমি আর পাররাম না রে বা, আমি আর পাররাম না। আইমু। আইও। আইমু, আইমু। চাচা, কিতা চিন্তা করো? না, কুন্তা না। মামলা তো আরোকটা বাড়ি গেল। আইও। বুঝো না? এরে, তুমার চা। আমার কথাখান হুনো, বাঁচতায় নায় বেশি দিনো, জুড়তো নায় নুনো, আমার কথাখান হুনো। আচ্ছা হুনরাম, আমার আতো বেশ অইগেছে, আগে চা নেও। ও আচ্ছা, তুমার গেছ থাকি তো আমি ই ব্যবহার আশা করতাম পারি না, কারণ তুমি একজন কবির বউ। হায় রে আমার কবি রে। ও কিতা, খালি চা খাইতাম নি? বিস্কুট উস্কুট নাই নি? যেতা পাইছো অতাউ খাও। পুঞ্জি বড় ভাইর কাছে থাকলে অলা হুদা চাও খাওয়ার লাগবো। আমারে কুন্তা কইলায় না কিতা? না, তুমারে কইছি না। তুমারে কওয়া আর কলা গাছরে কওয়া সমান কথা। তুমি ভাই গেম খেলাইলে, এর লাগি নিলাম। পারবায় খালি অতা, আসল জাগাত তো আর মাততায় পারো না। অখন আমরার নিজর বলিয়া কুন্তা নাই, ভাইয়ে দিলে খাইতায় আর না দিলে আ করিয়া বই থাকতায়। আমি কবি মানুষ, অত জটিল বিষয় লইয়া আমি চিন্তা করতাম পারি না। ওই, অনো বইয়া বইয়া ডিম পাড়ো আর কবিতা লেখো। ওই যা, ভাবিয়ে তো ঠিকউ কইছইন, নিজর বলিয়া তো কুন্তা থাকার দরকার। তা তো অবশ্য তুই ঠিক কইছো। নিজর বলিয়া যে থাকতো রে ভাই। এমনে তো আমরার কুন্তার অভাব নাই মনে হয়, সবতা অভাব। এখন কিতা থাকতো ভাই? তুই একটু আমারে বুঝাইয়া কর। তোর ভাবি তো আমার লগে রাগ দেখাইয়া গেল গিয়া। ভাবি রাগ দেখাইছে তো আমরার ভালার লাগি। মনো করো বড় ভাই, বড় ভাই হকলতা দখল করিয়া মারামারি করিয়া খাইতে। আমরা যেন তাইন 5 টেকা দিলে খাই, না অইলে খাইতাম পারি না, ইখান তুমার চোখে লাগে নাই। হাওয়ারুন! এ হাওয়ারুন! হাওয়ারুন! ওই লো। এই, আমার ধরে গেছে আমার। কিতা ব্যাপার? তুমার অত পেরেশানি লাগে কেনে? ওই, আমি তো আনন্দ আর খুশি আছি, পেরেশান তো লাগবো। বালা কথা জিকাইলাম, উল্টা উত্তর দেও কেনে? এরে, তুই কিতা কস? ব্যবসা আমার দেখানি লাগে, গিরস্তি আমার দেখা লাগে, সবতা আমার দেখা লাগে, আমি কিতা করতাম? আমি তো কই, মনুরে আর ফুরুতরে কামো লাগাও না কেনে? আয়, আয়, মনুরে কেশো বয় আর বইয়া বইয়া কবিতা লেখউক আর মানষে সবতা মারিয়া লইয়া যাউকগি। অতা আমারে বুঝাই দিলেন নি। যতদিন আমি বাঁচিয়া আছি, আচ্ছা, করা যাইতো নায়। আমি যতদিন বাঁচিয়া থাকমু, তান তানরে কুনু লাখান, কুনু নিম দেওয়া যাইতো নায়। সবতা আমার আতো রাখমু। ইটা বালা মাত মাতলায় নি? তুমি একলা হকলতা ধরিয়া রাখবায়, আর তারা কিতা তুমার আতেদি চাই থাকতো নি? এরে হেই, গাট্টি কুট্টা বান্ধিলা, তোর টাইম কাছাই গেছে। ওই, পারবায় খালি ধমকি দিতায়, সমাধান করার মুরদ নাই। কিতা? কিতা কইলে? বুরু মিয়া বেমুরতি? ও ভাই দেখ, ও ভাই দেখ, দেখবে, দেখবে তো কিতা যে করমু আমি। খালি আমার লগে ঝাল মিটাই। পারবে, আয়, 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 অইব। এরে, আমি কই কিতা হুনো, আতর আলী চাচার লগে বিষয়টা লইয়া একটু মাতো না কেনে? মেহেরজান, তুমি তো আমার কবিতা চিন্তার মাঝে ডিস্টার্ব মারি দিলে। রাখো তুমার কবিতা, আগে জীবনের চিন্তা করো। পরে কবিতা লেখবায়নে। তুমরা বেটি মাইনষর একটা দোষ, মশার লাখান, কানর কান্দাত আইয়া খালি গেনর গেনর করো। গেনর গেনর কিতার লাগি কররাম, ইটা তুমার মতো মানুষে বুঝতো নায়। আমরার কিতা ভবিষ্যৎ নাই নি? হেষে দেখবায় তুমার হুরু ভাইরে হক্কলতা লেখিয়া দিলাইছে, আমরার কপালো কিচ্ছু জুটতো নায়। এ, অত সুজা নায়। আমি মনু মিয়া, হেষে নু বড় ভাইর বিরুদ্ধে আমি কবিতা লেখিলিমু। এ, কি কামের মধ্যে কাম করবায়? যেখান কইছি ওখান করো। আতর আলী চাচারে ফোন দিয়া কও একবার আইতা। হ্যালো, আসসালামু আলাইকুম। আতর আলী চাচা, ঘটনা অইলো, ও চাচা, ও যে মাতিছি, বুঝছো? ও বড় ভাই। আল্লাহ। ও বড় ভাই। বাড়িত নি রে ও? জি, আতর আলী চাচা নি? ওই। খারাপ। বড় ভাই কই, আছইন নি? জি, জি, আছইন, আছইন। তো ডাক দেও চাই। ওকে, ওকে। ইয়া কিতা বা? ওই রে বা। তুমি নি? আইতাম আইতাম করি সময়ও পাই না। আচ্ছা, আচ্ছা। ও আইলাম আর কি, এক চক্কর কই, একটা চক্কর দিয়া যায়। ওরে বা, আমিও যে খুশি অইছি, আমার উপরে দিও তুফান যার, তুমার আইছো ভালা অইছে। এরে কবি আর খেলোয়াড় লইয়া, কবি আর খেলোয়াড়ে চলের। ও দাদা। ইলা মাতো কেনে মাইনষর সামনে? এরে হেই, আমারে জ্ঞান দিস না, আমার জ্ঞান যথেষ্ট আছে, যথেষ্ট আছে। ইলা কইও না বুড়ু মিয়া, কবিতা লেখা তো খারাপ কুন্তা নায় বা, আর খেলাধুলাও তো খারাপ কুন্তা নায়। ওই, ওই, আতর আলী চাচায় তো ঠিকউ কইছইন। চুপ মে, ইনো বড় মানষে মাতরা, ফুরুতাইন্তর মাত সাজের না। ও বা বুড়ু ভাই, এক কাম করো, হয় মনুরে নিয়া তুমার ব্যবসাত বওয়াও, আর নাইলে তারে আলাদা একটা ব্যবসা হাঞ্জাইয়া দেও। ও চাচা, খালি দেখি ভাইসাবর কথা কইন, আমার কথা দেখি কইন না। তুমি আরো কিছুদিন গেম মারো, তার বাদে কইবার নে। এরে, আপনার কথা আমি বুঝছি, তবে আমি কইতাম চাইরাম, আমার এক জরা সম্পত্তি, এক জরা কুচ্ছু দেওয়া যাবে না, যাবে না। বিষয়টা কিলান অইগেলো না? কিলান অইতো? যেলান আছে, অলান অইছে। না, তারা তো আপন ভাই নায়। না। এ মেজো ভাই, ছোট ভাই, অন তারা আর কয়দিন গালর উপরে বইয়া বইয়া খাইতো? খাইবো, খাওয়াইলে খাইবো, না খাওয়াইলে নাই, অলা থাকবো। আমি কিন্তু 100 টাকা, এক জরিও দিতাম নায়। চাচা, ভালা করি বুঝিয়া যাও রে বা, বুঝিয়া যাও। না, বিষয়টা মাতিয়া যাও। বিষয়টা অইছে, ইলান তো চলতো পারে না। অন তুমি টেকা দিতায় না, হে বেটার গেছে টেকা নাই, বেটা টেকার লাগি বই থাকতো নি দুয়ারো? বই থাকতো। বেটার একটা খরচাপাতি আছে না নি? চলবো, অনু কবির ভাষায় বলে বলবা। আল্লাহ, এটা তো আরে ও প্রতিটা মানুষের একটা মার, গুণ থাকে। মার, কিনে চাইরে মার, মারবো। না, এটা অবশ্য একটা বদ অভ্যাস। হ্যাঁ, ঠিক আছে, কিন্তু এটা ব্যবসাপাতি হাঞ্জাইয়া দিলে দেখবায় হকলতাউ ঠিক। কেনে? বেটি আছে, বেটির বাপর বাড়ি থাকি আনো, আল্লাহ। যৌতুক আনো, আনিয়া চলে না কেনে? বিয়া শাদি তো হলেও করা লাগবো, হুরুতেও দুই দিন বাদে করা লাগবো, এটা ঠিক আছে। নাই রে বেটি, নাই রে বেটি। মনু ভাই, মনু ভাই কই যাও? আর কই রে, বাংলার হাওয়া বাতাস আর প্রকৃতি দেখাত বার অইছি। হুনো, তুমার লগে জরুরি মাত আছে। কাইল আতর আলী চাচা সবর সামনে সবটা কইতা পারছইন না। কইতা পারছইন না? কও চাইন কিতা বিষয়? চাচায় কইছইন, সম্পত্তি থাকি বঞ্চিত করার লাগি বুরু মিয়ার নামে মামলা করি দিতা। ও কিতা কও? মামলা? তে কিতা? তুমরার অধিকার যুদি না দেয়, তে তুমি কিতা করবায়? আর তুমি আতর আলী চাচার লগে দেখা করতায়। আচ্ছা। এই, আয়, দেখি ফুরুতর লগে দেখা হয়। চল। আইরে, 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 আইরে। মার, মার, মার। যা, যাবে, যাবে, যাবে। মার, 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 মার। হায় রে, হায়, হায়। মার, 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 মার। ওহো, খাইছে, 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 খাইছে। আরেকটা, আরেকটা, আরেকটা। মার, মার, মার। দূর। মার, মার, মার। ও বেটা হুরুত, সারাদিন কিতা গেম খেললে অইবো নি? জীবনর চিন্তা করা লাগতো নায় নি? আমার অত চিন্তা নাই, ভাইসাব তো আছইন নু। এই বেটা, ভাইসাবর উপরে যে ভরসা করি বই রইছস, কলা ধরাই দিবা নে 2 দিন পরে। বিয়া শাদি করতে নায় নি, বউরে আইন্না কিতা খাওয়াইবে? হুন, মনু ভাইরে লইয়া আতর আলী চাচার বাড়িত যা, কিলা কিতা করা লাগে, সুন্দর বালা একটা পরামর্শ দিবা। আচ্ছা, বালাউ কইছস, আমি যাইমু নে মনু ভাইরে লইয়া। তে আমরা যাইগি, কাম আছে উত্তরের গাঁও, তুই যাইস কিন্তু মনো করি। আচ্ছা, যাইমু নে। ও বাঁশ, ও বাঁশ রে, ও বুরু মিয়ার বাঁশও মানষর কামো লাগে, আর ও বাঁশরে তো অপমান করে রে, তোরে ওলা কাটে, ওলা কাটে। এরে, আমি কিতা কই, ঠান্ডা মাথায় হুনো। কিতা? মাথা তো গরম গরম না, কিতা কইতায় কও। মনুরে আর ফুরুতরে একটা কিছু করিয়া দেও, ইলা তারা কয়দিন বইয়া বইয়া খাইতো? কিতা? কিতা কস? কিতা করিয়া দিতাম? হেই, টেকা কিতা তোর বাপর বাড়িত তনে আইনা দিবে নি? তোর বাপর বাড়িত তনে আইনা দিবে? দেখি দেয় না তোর বাপর বাড়িত তনে। কিতা? আমার বাপর বাড়ি থাকি আইনা দিতাম কেনে? তুমরা মাত্র তিন ভাই, ই সম্পত্তির মাঝে তারা দুই ভাইর ভাগ আছে না নি? এই, এই, কিতা কস? কিতা ভাগ কস? রে, তোরে কাটিয়া ভাগ করিলিমু। ভাবিয়ে তো খারাপ কিচ্ছু কইছইন না, যেখান হাছা অখান কইছইন। ও সোনার মাই গো, এমনেউ তো নাচনি বুড়ি, আর তাইন দিরানি ডুলা বাড়ি। ওই রে বা ভাইসাব, কিচ্ছু একটা করো, প্রত্যেক দিন বউর খুটা হুনতে হুনতে আর বালা লাগে না। কিতা? খুটা? ও, ওই রে ভাই, ওই রে ভাই, এ রে, ও যত খুটা আছে না নি, অগুন্তরে দলা করিস, বেচলে পয়সা পাইবে রে ভাই, পয়সা পাইবে। হুনছো নি তুমার ভাইর মাত? আমরার মাত লইয়া ইয়ার্কি কররা। ইয়ার্কির দেখছত কিতা গো? এ? বাঁশ দি বাড়িয়ে ইয়ে হগুরে মাথাত ফাড়িলিমু। গেলে নি তাই, গেলে নি? থাকো তুমি তুমার সম্পদ লইয়া, বালা করি থাকো, শান্তিতে থাকো। এরে, হায় রে হায়, ওগু অই গেছে ওতালান, আমার মনো অয় ওটারে মনো টানের। হায় রে বাঁশ, হায় রে বাঁশ রে, তুমি কামে যাও, কামে যাও, কামে হামো, কামে হামো। হায় হায়, ই কিতা করলাম? ও দেখো, আমার বাঁশ আমিউ হারাইলাম। ও দেখো, কাটতাম কিতা? যা, যা, কিতা করিয়া গেলে তুমরা? কিতা করিয়া গেলে তুমরা? আমার সবতা নষ্ট করি গেলে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কই রওনা দিছো? আমরা তো আরো আপনার গেছে যাইতাম। আল্লাহ, আমার গেছে যাইতা বালা কথা। আমি কিন্তু তুমরার বিষয় নিয়া একটা চিন্তা করছি। সুজা আঙ্গুলে কিন্তু ঘি উঠতো না, আঙ্গুল একটু তেড়া করা লাগবো। চাচায় কিতা কইরা, আমি তো কুন্তাউ বুঝলাম না। না বুঝলে অইতো নায়। তুমরার ভাই বুরু মিয়া যতদিন বাঁচিয়া থাকবো, তুমরারে কিচ্ছু দিতো নায়। ইয়ো, ও চাচা, থুরা থুরা দেইন তো। ও মিয়া, তুমি বিয়া করছো না, শাদি করছো না, তুমি বুঝবায় কিতা? মনু মিয়ার সংসার আছে, উঠতে বইতে বউর কথা হুনের। চাচায় ঠিক কথাউ কইছইন, তাই তো আমারে ঘুমাইবারও দেয় না, খালি কানর কান্দাত গেনর গেনর করে। হুনো, ইলা অইতো নায়। কাইলকু জোর দাবি চালাইবায়, জেগা সম্পত্তি ভাগ বাটোয়ারা করিয়া দেওয়ার লাগি। এতেও যদি কুনু কাম না অয়, তে কোর্টর আশ্রয় নিবায়, বাকি সব আমি দেখমু। কুনু টেনশন করিও না। ঠিক আছে, চাচায় যখন কইছইন। ও চাচা, আমরা ইতা করতে অইলে অখন অউ যে টেকা পয়সা লাগবো নি? আমি তো কইছি, আমি আতর আলী আছি তুমরার লগে। তুমরা ন্যায্য অধিকার পাইতায়। না, আমরা এটা তো খুঁজিয়া মাগিয়া আনতায় না। ও না, আমরা ভরসা রাখি। আপনার উপরে ভরসা রাখি। তবে আমি তো বুঝলাম, চাচা, টেকা পয়সা কুনতা না, ঠিক আছে, ঠিক আছে। হুরু ভাই তো এগু আছে না নি? অয়। তারও তো ভবিষ্যৎ আছে না? বউর কথা কয়দিন হুনবায়? না, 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 না। এও তো বিয়া শাদি করা লাগবো না? না, তারে তো বিয়া দিতাম, তারে তো বিয়া দিতাম। দিতায়, কিন্তু জাগা সম্পত্তি যদি না থাকে, কেউ দিবো নি পড়ি? ইয়া আল্লাহ, ইয়া সুবহানাল্লাহ। দিন মাতানো খারাপ করে বাজার। এরে হুনো। এই। আসলে একটু মাছ তরকারি আনবো, ঘরো কুন্তা নাই, একটু বেশি করি আনবো। কিতা? থাকবো কিলা? থাকবো কিলা? আমি দেওয়ানও ফালরাম, দেওয়ানও ফালরাম। আমার ঘরো তো থাকবো নি। ও, অখান কথা কইলে। ভাইসাব, ইলা মাতরায় কেনে? আমরা তো আমরার হকর গুন খাইরাম। অয়, অয়, ভাইসাবে তো ঠিকউ কইছইন, আমরা তো আমরার ভাগর গুন খাইরাম। কিতা? কিতা কইলে? ভাগর? এই, এই, তুমরার ভাগ কিতা? ইতা কুন্তা তুমরার নায়, কুন্তা তুমরার নায়, সবতা আমার, আমার ইনো, আমার সম্পদ। তুমরা ভাগ পাইলায় কই থাকি? হি? আমার সম্পত্তি ইটা। এরে, হুনছো নি? হুনছো নি মা? দুই দিন বাদে যখন গাড়ো ধরিয়া বার করিয়া দিবো, তখন টের পাইবায়। ও সিন্না গে, ই লিমাইল আগুনর মাঝে তুমি তেল ঢাললায় কেনে? তেল ঢাললায় কেনে? ভাইসাব, আমরার ভাগ আমরারে বুঝাইয়া দিলাও, আর নাইলে। আর নাইলে? আরে হেই, আর নাইলে কিতা? আর নাইলে কিতা? আর কিতা? দরকার অইলে আমরা কোর্ট পর্যন্ত যাইমু। কিতা? কিতা কইলে? হে? কোর্ট? কোর্টো যাইবে? এরে, বুরু মিয়ারে কোর্ট দেখাস না নি? বুরু মিয়ারে কোর্ট দেখাইরে নি? এরে, কোর্ট দেখাইস না বুরু মিয়ারে। ঠিকউ কইছে, এ, ঠিকউ কইছে। এ, কিতা কইছে? এ, আজকে তুমরা ছাড়ছাই না মারে। এরে, এরে, ভাইসাব। আমি কাইলকে আমার বাপর বাড়ি যাইমু। যাও তুমার বাপর বাড়ি। কতদিন মাতরাম না করি, একলা একলা খাই না। নাই নি, রই যাও, মাতো, কুন্তা মাতো। এ রে, মুখ বন্ধ করি লও, মুখ বন্ধ করি লও কইছি। আও, আও, বারাইয়া, বারাইয়া। দেখি, দেখি কিতা করে, দেখি ধরো। আচ্ছা, করে যা, করে যা। আইয়ো, বড় আইয়ো, আইয়ো। ইলা অইছে না। এ কইলাম না, আমার শাস্তি দে, ছাড় দে, ছাড় দে, ছাড় আমারে। হারুন, ও ভাই, ওই দে, ইতার ঘুম ভাঙতো নায়, ইতা তো আবারও মাথা দিবালা ছাড়া ঘুম থাকি উঠইন না। ও তারে ডাক দে, ও তারে একটু ডাক দে, ডাক দে। ও মনু, ও ফুরুত, ও মেহেরজান, মেহেরজান। বিষয় কিতা? বেগুক লইয়া কই যাও? বেগুক লইয়া আমি যাইরাম কি? তুমরারে বিয়ান তুমার লাগি কেউ ডাকতো নায়, কেউ গাইল্লাইতো নায়, আর কুন্তা কইতো নায়। তুমরা তুমরার লাখান চলবায়, আমি আর থাকরাম না। আর কুনুদিন, আর কুনুদিন তুমরা আমার মুখ দেখতায় নায়। বুঝলাম না বিষয়। তুমরার সম্পত্তি, তুমরা কুন্তা করতায়, তুমরা কুন্তা করতায়। ওই, করো, করো সম্পত্তি, সবতা তুমরারে দিয়া গেছে গি। তুমরা যেছাতা করো, তুমরা যেছাতা করো, আমার আর সম্পত্তির দরকার নাই। ই সম্পত্তি তুমরা খাইলাও, আমার আর সম্পত্তির দরকার নাই। ভাইসাব, আমরার সম্পত্তি লাগতো নায়। ও কিতা কও, লাগতো না কেনে, লাগবো। ওই, ওই, বেটিয়ে তো ঠিকউ করা, লাগবো। তুমি আইছো নি? ওই। ভালা অইছে, আমি আর থাকরাম না রে ভাই। তারার সম্পত্তি তারারে গছাইয়া দিলাইরাম। আমি আর ইনো থাকতাম নায়, আমি আর থাকতাম নায়। কই যাইবায়? থাকবায় কই? কই থাকমু আর কই যাইমু? রাস্তাত থাকমু, রাস্তাত ঘুমাইমু, দরকার লাগলে চিল্লা দিয়া মসজিদো ঘুমাইমু। তার বাদেও আমার ভাইয়াইন সুখে থাকউক্কা, শান্তিতে থাকউক্কা। আমি খালি বক বক করি, কেটার কেটার করি, মাতি, তারারে কুন্তা দিরাম না, দিরাম না। তুমরা নেও, তুমরা সবতা নেও, আমি আর থাকতাম না। তুমি যাইও না ভাই, আমরার সম্পত্তি লাগতো নায়, তুমি থাকো, তুমি যাইও না, আমরার সম্পত্তির দরকার নাই ভাই। কেনে রে বো মনু মিয়া, লাগতো না কেনে? সম্পত্তি না লাগার কিতা আছে? অতদিন নু আমার গেছে সালিশ লইয়া গেলায়, মাইনষর গেছে জনে জনে কইয়া বেড়াইলায়, ভাইয়ে সম্পত্তি দেইন না, ভাইর সম্পত্তি ভাগ করিয়া নিতায়, অখন নেও না কেনে? আপনেও তো কইছইন আমরারে, দরকার লাগলে আমরা কোর্টো যাইতাম। কইছি ঠিক আছে, পরীক্ষা, পরীক্ষা করলাম যে তুমরার ভাই অকলর বন্ধন কত শক্ত না নরম। কিন্তু তুমরা ভাইর মর্যাদা বুঝছো না। বড় ভাই যে কি জিনিস, অউ বুঝো। অতদিন তো ভাগ চাইছলায়, অখন পুরা সম্পত্তি দিয়া বেটা যার গিয়া রাস্তায় রাস্তায়। অখন তুমরাও সিদ্ধান্ত নেও, তুমরা থাকতায় না তুমরার ভাই থাকতা। আমি মন থাকি চাইছিলাম না, তাইর জ্ঞানর জ্ঞানরে। হক্কলতা দেখি অখন আমার উপরে দোষ দিলাইরা। ও বেটি, হুনো, বাড়ির বউ যে বেটি, ইলা যুদি জামাইর কান্দাত বইয়া খালি জ্ঞানর জ্ঞানর করো, মাথা ঠিক থাকে না, সব সময় ঠিক থাকে না। একটা পরিবার যে টিকাইয়া রাখতে অইলে নারীর ভূমিকা সবচেয়ে বড়, সবচেয়ে বড় ভূমিকা রাখা লাগে নারীরাউ। হুনো, ভালা অইয়া চলার চেষ্টা করো। আর তুমরার ভাই গেলেগি তো তুমরা বুঝরায়উ কিতা অইবো দশা। অখন কিতা করতায় তুমরা বুঝো। না, ভাই, ও ভাই, ও ভাই, আমরারে মাফ করি দিলাও রে বা, আমরা বুঝছি না। আরে, তুমরা পাও ধরি না, তুমরা আও রে, তুমরা অনো আও, বুকুত আও, তুমরা আমারে ভুল বুঝিও না। ইতা তো তুমরার, আমরার বয়স অই গেছে, আমরা আর কদিন থাকমু, ইতা তো তুমরা পাইতায়। না কিতা? এরে, এর লাগি উত্তম অই। ভিতর ভালা বুঝছো নি, মানুষটারে চিনছো না তুমরা। এরে, আমার একটা কথা আছে না, কে কইলো আমার দাম নাই? দাম আছে। দাম তো থাকবো, বড় ভাই নানি। দাম আছে। দাম আছে।